자세를 조금 더 낮춰. 고맙습니다. 그럴 땐 그 페달 위치를 잘 잡아야지. 이게 노면 상태를 계속 파악을 해야지. 파악을 하면서 페달질 할 때와 안 할 때를 잘 구분해야지. 자세를 낮춰요. 그럼 내리막 할 때는 뒤로 바짝. 아니야, 이 정도는 뭐. 딱 정점에 갔을 때 펌핑을 잘 해. 여기 왼쪽으로 가야지. 없는 거지 뭐. 나또 말 안 해도 또 저쪽. 고맙습니다. 거기서 바로 왼쪽으로. 옛날에 이렇게 왔어요. 그래요. 오른쪽으로. 올라가면 아까 우리 내려왔던 그 길로 올라가지요. 저기가 그거야. 아까 내가 왼쪽으로 했던데 거기서 내려오면 저렇게 오는 거야. 이게 우리 때 엔터라서 내려온 거지. 아이고, 그때 이미 뭐 자네를 가버렸는데. 오른쪽으로 내려가서 오른쪽. 거기서 오른쪽. 자, 시선 돌리면서. 그렇지. 오른쪽. 천천히. 그 사이로. 아, 그쪽으로 가려고? 그렇게 해도 돼? 쫄대원님한테 또 빚을 줬잖아? 왜? 야. 나이스. 올라간다. 원래 내가 바라는 코스는 그게 아닌데. 조금 더. 내 생각을 했지. 그래.
아니, 천천히 다리 풀면서 천천히. 천천히. 어? 세다니까. 어? 그렇지. 그 길로 올라가면 되고. 그득대기 그거 조심해야겠네. 엉덩이를 또 앞으로 하고. 그렇지. 다리를 내리 꽂아. 그렇지. 팔을 당기면서. 그렇지. 조금만 더. 나이스. 자, 볼보 2단 어필 도전. 알았어. 아무 소리 안 합니다. 없다. 아까비. 자, 불 들어왔지? 불 들어왔어. 자, 출발하시오. 자, 오빠 올라간다. 몸을 살짝 세워줘야 돼. 그니까. 어우, 전보다 더 올라왔어. 기어비가 다가 아니라니까. 출발. 어이, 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 어이. 방향이 방향을 잘 못 잡았어. 이 자전거 세워. 그렇지. 그렇지, 그렇지. 아이고. 자세를. 이거야 뭐.
조금씩 더 올라가지? 조금씩 더 올라가네. 자세히 잘. 길. 거기가 끝인가 보다. 슬림하네, 슬림하. 그러니까 거기가 끝인가 보다. 여기 안 되다. 응. 요걸로는